เวลาดูแลคนป่วย พ่อแม่ปู่ย่าตายาย หรือไผก็ซ่างป่วย ในญาติ หรือบ่ใช่ญาติก็ซ่าง ให้พยายามฟังธรรมเอาไว้นะ ฟังธรรมเอาไว้ มันสิเปลี่ยนความเห็นใหม่ เปลี่ยนความคิดใหม่ จักบ่ล่ะ เจ้าสิมีทุนบ่มีทุนก็ซ่าง ก็ช่างมันอันนั้น คนที่มีทุนอยู่แล้วดีกว่าคนที่บ่มีทุน คือพวกเฮาฟังไว้ตอนนี้แหละ บ่ทันได้ป่วย บ่ทันได้อิหยังนะ บ่ทันได้เจ็บไข้ บ่ทันได้ถึงขั้นเสียสติ หรือบางทีมันเผลอไปโอดครวญกับความเจ็บความปวดในร่างกายมัน เห็นบ่ล่ะ แต่ว่าถ้าคนที่มีทุนอยู่แล้วนี่ พอแต่ว่า เอ้า เจ้าสิโอดโอยไปเฮ็ดหยัง ผู้ใดก็ตายมาทั้งนั้น แต่ว่านั้นว่าไปปฏิบัติธรรม พระพุทธเจ้าเพิ่นก็ยังตาย เพิ่นก็ยังป่วย อรหันตสาวกทั้งหลายก็ยังตายยังป่วย เจ้าสิโอดครวญไปเฮ็ดหยัง เขาสิคืนสติปั๊บขึ้นมาทันที สติเขาสิมาอยู่กับกาย กายคือลม จักบ่ล่ะ ส่วนปัญญาสิพิจารณาใคร่ครวญ มันก็เห็นตามความเป็นจริงแล้ว มันก็ควบคุมตัวเองอยู่กับลมได้ ตายกับบรรลุเลยเด้นั่น อย่างน้อยก็คืออนาคามีจังซี้ พวกที่มีทุนอยู่แล้ว คือพวกเฮาตอนนี้เด้อ ก็ไปต่อเอาข้างบนหาง่ายตั๊ว บ่ได้มาโอยโอยอยู่แหมเนาะ บ่ได้มาปวดแข้วคือตาสินเด้ ว่าแต่ตาสินแต่ของก็อยากเบิด จนหักออกพุ้นเด้ บ่ธรรมดาเด้นี่ก็เลย มันปวดแฮงเกินจนว่าสามารถหักออกได้ บัดนี้ไปถอนอีกเล่มหนึ่ง เขาก็ไปผ่าอันที่มันหักคาไว้ให้พุ้นเด้ มันหักคาไว้สองง่ามทางในนี่ แล้วไปถอนออก เขาผ่าให้ เขาถามว่า อุ้ย หักถิ่มจะ 5-6 ปีแล้วเด้ พุ้นแล้ว ถอนแข้วเอาเองสามเล่ม ดึงออกเลยมันปวดหลาย ทรงฌานก่อนเด้ อยากว่าล่ะ ดึงออกเลยก็มี งัดออกจังซี้ก็มี แงกออกมาหักแตกโป๊ะก็มี เซา อันใดก็ซ่างแม่งนะ ว่ามันบ่ปวดบ่ จังซั่นแล้ว ล้วนแล้วแต่เป็นกำลังฌาน เข้าใจบ่ ที่ว่าเวลาเฮาตัดสินใจดึงมันออก หักมันออก จังซั่น สำหรับคนป่วยเด้อ ดูแลคนป่วยเด้อ ยัดเยียดให้โลดธรรมะนั่นแหละ ฟังบ่ฟังก็ซ่างอีแม่งดอก เอามันอยู่หั่นแหละ อยากว่าล่ะ เขาสิเปลี่ยนความคิด เปลี่ยนความเห็นใหม่ มันสิยอมรับเด้ เพราะว่าบ่มีผู้ใดซ่อยมารับความเจ็บปวดแทนเฮาได้ บ่มีผู้ใดมาซ่อยฮ้อน ซ่อยหนาว ซ่อยเจ็บปวดบ่ได้ มันสิเปลี่ยนความคิด แล้วก็สิยอมรับตามความเป็นจริงได้ อยากว่าล่ะ เมื่อมันยอมรับแล้ว มันสิแล่นหาบุญหาบาป หาที่พึ่งตนเองตั๊วบัดนี้ แม่นบ่ล่ะ แล่นหาบุญหาบาป ฟังธรรมไป ฟังธรรมไปนี่ โอ้ย บุญกูก็บ่ได้เฮ็ดหลาย เอ๊ะ เพิ่นบอกว่าอานาปานสติ เพิ่นบอกว่าให้รู้ มีสติ หรืออย่างนั้นก็ว่าหายใจเข้าพุท หายใจออกโท มันบ่ลมหายใจกับพุทโธ พุทโธรัวอยู่หั่น อยากว่าล่ะ มันตายในพุทโธ ตายในคำบริกรรมอันใดหนึ่ง มันก็ไปสวรรค์ ถ้าตายในลมมันฮอดไปอนาคามีตั๊ว อยากว่าล่ะ ดีบ่ดีอรหันต์เลย แต่สำหรับคนที่มีทุนอยู่แล้ว คือเฮาสั่งสมของเฮาไว้แล้ว เฮาฟังอยู่นี่แหม เฮายอมรับมันนั่นแหละ แต่ว่าเฮายังเฮ็ดบ่ทันได้อยู่ ว่าล่ะ เฮาปล่อยวางบ่ทันได้ แต่ว่าเฮายอมรับอยู่ สัมมาทิฏฐินี่เห็นตามความเป็นจริงว่าเกิดมานี่บ่จีรังยั่งยืน เป็นทุกข์นำร่างกายนี่เนาะ สุดท้ายร่างกายนี่ก็ต้องตายดับเนาะ ต้องแตกสลายทำลาย อนิจจัง ทุกขัง อนัตตาเนาะนี่ ร่างกายบ่เป็นของเฮา เฮายอมรับ รูป เวทนา สัญญา สังขาร วิญญาณ เฮายอมรับ บายว่าบาดสิตายจริงๆ นั่นน่ะ มันบ่มีหม่องแล่นคว้านั่นคว้านี่ มันบ่มีเด้ เดี๋ยวว่าล่ะ มันไปบ่เป็นแล้ว ร่างกายนี่เบิดแรงเบิดกำลังสิบืนไปแล้วเด้บาดนี้ มันเหลือแต่ความเจ็บความปวด แต่มันก็รวมเข้าสู่ลมหายใจ พวกนี้ก็สิตายจริงๆ นะ มันสิตายอยู่กับลม บางคนได้อรหันต์ บางคนได้อนาคามี แต่ว่านั่นแหละ บาดนี้ถึงคนที่บ่ได้อันนั้นอันนี้ ไปบำเพ็ญต่อเอาข้างหน้า ข้างบน เข้าใจบ่ล่ะ เทวดาบรรลุธรรมข้างบนนั่นง่ายกว่าคนอีกเด้ แต่ว่าต้องได้เริ่มจากการเป็นมนุษย์ซะก่อน เข้าใจบ่นี่ เฮาต้องสั่งสมไว้ ต้องกูบ่บรรลุหยังล่ะ เข้าใจบ่ แต่ว่าสมมุติคนผู้นี้สมาทานศีลไว้ตอนก่อนที่หลับ เข้าใจบ่ เสือกตายซ้ำก็ไปสวรรค์ นี่ คนสมาทานศีลเป็นมันต้องฟังธรรมล่ะ เห็นบ่ล่ะ พวกเจ้าก็ไปต่อเอาข้างบนตั๊ว บางคนก็บ่สมาทานก็ซ่างกูบาดนี้ แต่ว่านั่งเป็นศีลในโต พุทโธ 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 รัว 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 หลับไหลตายไปเลย ไปสวรรค์ บางคนก็หัดสวดมนต์ท่องบทนั้นบทนี้ หลับไปสวรรค์ ไปต่อเอาข้างบน แต่ว่าล่ะ สำหรับคนที่ทรงฌานเจริญฌาน ที่มีฌาน มีอาการปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌานแล้ว ไปพรหมโลกทั้งนั้น แต่ว่าล่ะบาด ไปพรหมโลก อายุมันยืนกว่าเด้ อย่างต่ำอายุ 1 กัป จักว่าล่ะบาด นี่แหละเป็นหยังคือให้ทุกคนเล่นอันนั้นเล่นอันนี้อยู่เลย ล้วนแล้วแต่เอาอาการปีติมาเป็นเครื่องแสดง มาเป็นเครื่องเฮ็ดให้เฮารู้สึกโตได้ จักว่านี่ เฮ็ดดูเข้าดูเข้านะ ไปพรหมโลก แม้นเฮาสิบ่บรรลุ แต่ว่าเฮาตกค้างตามสวรรค์ชั้นต่างๆ ตามพรหมโลกต่างๆ สามารถที่สิบรรลุได้ จักว่าล่ะ การได้ยินได้ฟังธรรมต่างๆ เฮามีอยู่แล้ว เรียกว่าสุตตมยปัญญาทรงจำ ตอนนี้อาจจะบ่รู้แจ้งแทงตลอดโดยความเข้าใจในความหมายมันเป็นอย่างดีได้ แต่ว่าขึ้นไปพุ้นแล้ว มันเป็นภาษาใจเด้บัด มันรู้แจ้งแทงตลอด หนึ่ง ใคร่ครวญพิจารณาด้วยตนเอง สามารถบรรลุก่อนที่เบิดอายุขัย ในสวรรค์ชั้นนั้น ในพรหมโลกชั้นนั้น จักว่านี่ นั่นแหละ อันตรานิปริชายีนี่ พวกนี้ก็ลาไป บางคนถ้าบ่บรรลุนี่ก็อุทธังคโตโส เลื่อนขั้นจากสวรรค์ชั้นนี้ไปสู่ชั้น 2 ชั้น 3 4 5 6 7 8 ไหลขึ้นบนไปเลยเด้ จักว่าล่ะ นั่นแหละ อุปหจะปรินิพพายี ขึ้นไป บางคนก็ไหลขึ้นไป แล้วก็บรรลุเอาเองไปเลย ข้างบนก็มี นี่ค่อยๆเลื่อนขั้นขึ้นไป นี่ผมฟังอยู่นี่เด้อ หมดละ บอกปานนี้ บอกบาลีซ้ำ หามึงสิเข้าใจหยังบูเนาะ